안녕하세요. 검신사랑입니다. 오늘도 흥미진진한 부동산 카페에 들어왔습니다. 첫 번째 글을 보겠습니다. 아름다운 내집 갖기. 검단 신도시 비행기 소음 문제 해결이 안되네요. 미차찬님께서 올려주셨습니다. 좋은 정보 감사드립니다. 일전에 한번 비행기 소음 때문에 글 썼는데요. 그저 소음이 심해서 어디다 민원을 넣어야 하나 해결 방안이 없나 해서 글 썼는데 결국은 비행기 소음은 해결책이 없는 것 같더라고요. 제가 검신 남쪽 15층 이상 거주 중이고 아직까지 창을 조금씩 열고 자는데도 아주 미칩니다. 창을 닫아도 우웅 하고 울리는 소리가 납니다. 10분, 짧게는 5분 간격으로 비행기 지나가는 것 같더라고요. 환장하겠습니다. 다들 검신 살면서 창 열고 계시면 크게 들리시나요? 남쪽 유승, 디에트르, 모하미레도, 호반, 파라곤 이쪽 근방분들 의견 궁금합니다. 여태까지 부동산 카페에서 공부한 바로는 이게 검단 신도시가 이렇게 있으면은 비행기 소리가 다 크게 들리는 게 아니라 비행기 지나가면은 어디는 크게 들리고 어디는 작게 들리고 그런 것 같습니다. 지금 유튜브 찍는 중에도 비행기가 지나가는데 뭐 별로 그렇게 우리 집은 크게 안 들리는 것 같아요. 그리고 또 사람마다 편차가 있는 것 같습니다. 비행기 소리 지나갈 때 좀 나도 뭐 잠자는데 전혀 지장이 없는 분이 있고 소리에 좀 민감한 분들은 또 지장이 있는 것 같습니다. 그렇다고 비행기 지나가지 말라고 할 수는 없고 비행기 소음이 안 나는 비행기도 이제 미래에는 개발될지 모르겠지만 아직은 그렇고요. 이게 해결책이 쉽지는 않은 것 같습니다. 그래서 부동산 공부를 하면서 제가 느낀 거는 그래서 임장이 중요하지 않나 이렇게 생각이 됩니다. 그래서 자기는 소리에 굉장히 민감하다. 그러면 임장 가셨을 때 비행기 소리가 좀 크게 나는 데는 피해야겠죠. 저는 저 같은 경우에는 야간에 근무하고 낮에 잡니다. 낮에. 그러면 비행기 소음보다 공사장 소음이 더 크거든요. 그래서 창문을 베란다 창문을 닫고 그리고 눈 가리기 안대 저 공항 같은 데 가면은 그 안대 하고 자는 분들 있지 않습니까? 낮이라 화나가지고 안대를 하고 잡니다. 그리고 귀마개도 하고 잡니다. 귀마개. 그리고 창문 닫고. 그러니까 공사장 소음 때문에 잠 못 자고 그러는 경우는 거의 없더라고요. 왜냐면 우리 아파트는 여기 검단 신도시 이렇게 있으면은 신검단 중앙역, 검단 호수공원역 있으면은 여기가 우리 아파트거든요. 여기가 저 원당 거기고 여기가 우리 아파트예요. 그리고 여기 AA 17짜리 있고 중 24 있고 여기 이제 호흡 벌판이에요. 다 여기 다 호흡 벌판입니다. 그래서 지금 토목공사하고 있고 그래가지고 포크레인 작업하는 거랑 덤프트럭이 포크레인 판 거 싣고 나르는 거 뭐 이런 작업으로 뚝딱뚝딱 소리가 나는데 비행기 소리는 뭐 거의 뭐 전혀 못 느끼겠고요. 공사장 소리가 계속 납니다. 이거는 앞으로 한 5년은 들어야 될 것 같은데요. 계속 공사를 할 테니까요. 점점 더 크게 들릴 수도 있습니다. 근데 저는 또 밤에 자는 게 아니라 낮에 자야 돼요. 그래서 잠의 질이 좀 많이 떨어질 것 같은데 그럼 어떻게 합니까? 이거 공사하지 말라 그럴 수도 없고 내가 이것 때문에 이사 갈 수도 없고 신도시의 단점이죠 이게. 그래서 장화 신고 들어가서 구두 신고 나온다 그러지 않습니까? 그래서 이거는 비행기 소음보다 훨씬 큽니다. 이 공사장 소리가 소음이. 근데 걷다가 낮에 자야 돼요. 그래서 그렇다고 회사 그만둘 수도 없고 그래서 저는 안대하고 귀마개하고 창문 닫고 그러고 잡니다.
참고해서 도움이 좀 되셨으면 좋겠습니다. 고수님들의 댓글을 보겠습니다. 괜찮은데 남쪽은 디에트르 남파 쪽 라인부터는 잘 안 들립니다. 5mm는 들려요. 8학원 살아서 썼어요. 천둥이 쾅 하고 한 번에 치는 경우가 많지만 가끔 쿠구구궁 하며 길게 치는 경우가 있는데 비행기 소음은 천둥의 쿠구구궁 하는 소리와 같은 형식이며 소음의 크기는 천둥 소리와 같은 수준이거나 더 거칠게 들립니다. 그런데 여기는 북쪽인데도 창문을 못 열 만큼 크게 들리고 그때마다 비행기가 남쪽 신안이나 모아 쪽 상공을 날아가는 게 분명하게 보이는데도 수많은 사람들이 소음이 안 들린다고 하니 신기합니다. 저도 2, 3년 전에 소음 문제 많으니 비행 항로가 어떻게 되는지 따져봐 달라고 아파트 연합회에 건의한 적이 있었는데 묵살당한 바가 있고 저는 신안 쪽은 항로가 아니라고 알고 있는데 비행기는 새벽 시간 포함 자주 남쪽 상공을 날거든요. 조용히 이사 나갈 날만 기다립니다. 제가 그리고 지금 생각났는데요. 제가 주안에 살 때 주안역 옆에 살았거든요. 근데 우리 집이 이렇게 있으면 이쪽에 이제 빌라가 있었는데 빌라 단지가 있었는데 여기를 부시고 큰 건물이 들었었더라고요. 근데 이제 저는 또 저기 낮에 자야 되지 않습니까? 그래서 저도 그때도 똑같이 기마개 하고 눈 가리게 해고 잤는데 이 우리 옆집 사시는 그 젊은 여자분인데 잠을 못 자니까 막 발작을 일으키셔가지고 새벽에 병원에 119 와가지고 실려가는 걸 봤습니다. 그래서 굉장히 걱정을 많이 했는데요. 결국에는 그분은 이사 갔습니다. 그래서 이렇게 개인차가 심합니다. 저는 그냥 아무 그 지장 없이 그냥 자고 그랬는데 이거 바로 옆에라 몇 년 동안 이거 공사하는데 소음이 엄청 심하더라고요. 그래서 보상도 받고 그랬는데 이게 그냥 잘 견디는 분이 있는가 하면 이렇게 병원에 실려갈 정도로 발작이 일어날 정도로 심하게 타격을 받는 분들도 있습니다. 저랑 같은 소음으로 피해보고 계시는군요. 왜 진실을 얘기하면 불편해 할까요? 그 소음 때문에 인천에 공항을 건설했는데 김포공항을 활성화시킨 TK 출신 보수 이명박 대통령한테 민원을 넣어보세요. 왜 그러고 사나. 이명박이 만들어준 교통환승은 잘 쓰시면서 소음 때문에 인천공항 건설했다. 국제선 물량 감당 안 되어서 추가공항 건설한 것. 김포공항 활성화. 김포공항은 문 닫은 적도 없고 늘 이용량은 늘어났음. 어느 정권에나. TK 출신 보수 이명박 가장 진보적인 국가장학금 4대강 운하 시도 미국산 소고기 등등 정책을 한 경제 대통령. 한 문장에 3개나 거짓말이 있으니 누가 속겠습니까? 좀 진실도 섞어가면서 선동해야죠. 옹박 열라뽕 따위. 검신을 떠나시면 됩니다. 팔아야 하는데 집값이 자꾸 떨어지네요. 창 열고 지내시는데 안 들립니다. 상상소음일까요? 창 열고 지내는데 안 들립니다. 상상소음일까요? 네. 천둥이 쾅 하고 한 번에 치는 경우는 많지만 가끔 쿵쿵 하며 길게 치는 경우가 있는데 이거는 아까 또 쓴 것 같은데 다시 쓰신 것 같습니다. 신경 안 쓰면 잘 안 들리던데요. 천둥 소리처럼 아침에 주로 들리더라고요. 돌란님 검단은 비행기 소음 피해 지역 제외 지역입니다. 김포, 목동, 강서 일부, 부천 일부 지역에 비하면 모기 소리입니다.
이착륙 소음지역 도면 참고 바랍니다. 불편하시다면 국토부에 민원 넣으세요. 이미 넣었죠. 민원이 안 먹히네요. 그리고 이 부동산 투자는 뭐 이렇게 소모품 이렇게 팔고 사고 하는 게 아니고 이 아파트 같은 경우에는 이게 가격이 오르락 내리락 하지 않습니까? 그래서 이 사이클이 깁니다, 이게. 그래서 이런 때는 파는 게 아니죠. 요런 때는 파는 게 아니죠, 이런 때는. 그래서 요거 사이클을 기다렸다가 팔아야지, 안 그러면 손해가 엄청나게 큽니다. 그래서, 조금 불편하더라도, 좀 참고, 요 시기에 파는 게 좋죠, 이렇게 되면은. 요 시기에 파는 게 좋죠. 그래서 이렇게 예민하신 분들은 임장을 꼭 다녀오셔가지고 판단을 잘 하셔야 할 것 같습니다. 그리고 좀 참기 힘드시면 저같이 안대하고 김하게 하고자 하시면은 어떠실까 추천드립니다. 지능적 안티, 소음 안 들림. 아침에 7시에 천둥 소리가 매일 안 들리다니 큰일이네요. 누구 하나 그 기다리는 먹금 합시다. 그 미차차, 고양이 좋아, 돌랑그룹 활동 재개, 명절 휴일 없이 새벽 가리지 않음, 애구 P500 매도하시고 아름집 헤매고 계시네. 인천공항 북쪽 서쪽섬 주민들이 항의 시위하고 인천공항 입항 항로가 동쪽으로 바뀌어서 검신에 영향을 주고 있습니다. 여기 댓글이 엄청 많은데 막 이렇게 서로 비난하는 글이 있어서 생략했습니다. 이 소음이란 게 개인적인 편차가 큰 영역이라 단지 내 아이들이 뛰어노는 소리도 정감 있다고 느끼는 사람이 있는 반면 시끄럽다고 느끼는 사람도 있기 때문에 개인마다 감성도 다를 수 있고요. 기본적으로 김포공항이 가깝고 이착륙 노선이 고촌, 풍무, 장기 방면이기 때문에 근처에 있는 검신도 영향이 없을 수 없죠. 펠리체 2년 살면서 오가면서 인식 못하다가 가끔 하늘 보면 고 하면서 날아가는 소리가 납니다. 그런데 시끄럽다는 느낌은 잘 못 받았습니다. 검신에서 비행기 소음이 가장 적은 곳이 남쪽 단지들인데 그래도 계속 신경 쓰이신다면 다른 곳으로 이사하셔야 하지 않을까 생각되네요. 개인마다 체감하는 정도의 차이는 있겠지만 그 정도면 층간소음은 어떻게 느끼시는지 두루두루 힘드실 것 같네요. 지금 저 방송하는데도 비행기 몇 대 지나갔고요. 그리고 밑에 아이들 떠드는 소리도 나는데 아이들 떠드는 소리가 훨씬 큰데요. 근데 뭐 별로 지장 없는 것 같습니다. 저는. 다음 글을 보겠습니다. 아름다운 내집깎기 카페입니다. 검단 신도시는 아파트 단지 한 단지에 어린이만 1000명이 넘는다고 합니다. 그래서 학부형 분들이 많은데요. 학교 교명 관련해서 글이 하나 있는데 그거는 제가 지식이 좀 부족해서 잘못 말하면 또 파장이 있을 것 같아 가지고 그 글은 생략했습니다. 그리고 이제 이 글을 선택했는데요. 검단 신도시, 검신이랑 동탄 비교하시는 분들은 마요르 카레디꾼님께서 올려주셨습니다. 좋은 정보 감사드립니다. 대체 왜 그러는 거예요? 저도 검신 살지만 동탄 비교는 창피하던데. 근데 제가 알기로는 이게 검신 분들이 동탄하고 비교한 게 아니라 동탄 사시는 분들이 검단 신도시에 관심이 많습니다. 왜 그러냐면 동탄 신도시에서 살다가 집값이 많이 올라가지고 이거를 팔고 어디 좋은 데로 다시 이사할까 하고 이렇게 보시는 분들 중에 보니까
동탄 신도시 초창기 모습이 검단 신도시가 똑같더랍니다. 그래서 여기 많이 오른 집값을 팔고 검단 신도시로 이사하시는 분들이 많다고 합니다. 그래서 검단 신도시에서보다 동탄 사시는 분들이 더 먼저 비교를 한 것 같습니다. 제가 보기엔 그렇습니다. 그래서 많이 이사를 오신대요. 근데 이거 소문이 나면은 더 많이 오실 수도 있습니다. 댓글을 보겠습니다. 저도 검신 살지만 이러면서 어그로 끄는 거겠지요. 주제를 몰라서 그래요. 같은 이기 신도시니까 비교 정도는 할 수 있죠. 동탄2가 넘사벽이 되었지만 동탄1은 이기 신도시 아닌가요? 동탄처럼 되고 싶다고 하는 거니 노여움 푸시고 너그럽게 이해하세요. 아마도 서강급행 예타 통과해서 그랬을 겁니다. 10년 후에 다시 한번 비교해도 이해 바랍니다. 동탄이 그리 대단함? 동탄에 비해서 너무 보잘것없어서 그러지요. 돈 드는 것도 아닌데 뭐랑 비교해도 됨. 백이 백삼 분양받으신 분들이 오버하시는 듯. 동탄은 한번 가보시고 하는 말인지. 강남도 아니고 뭐 그렇게 대단한 동네라고 동탄이랑 비교 좀 할 수 있죠. 다들 너무 사는 곳 격화시키지 마시죠. 댓글 2개 다셨네요. 동탄이 그리 대단한 동네는 아닙니다. 다른 곳은 다른 좋은 곳들에 비하면 뭐 그래도 GTX-A, SRT역 붙어있고 1호선, 동인선 연결 공사 중인 동탄역 루케는 국평 16억, 주변도 10에서 13억 정도 하니 막 싸고 그러진 않아요. 누구나 본인 재산은 소중하고 남이 비하해도 기분 나쁘고 스스로 그럴 필요도 없고요. 아라역 주변 참 좋던데요. 가능성 크게 봅니다. 인천 본가 들렸다 김포 지인집 갈 때 항상 검단을 지나다니고 있네요. 그런데 동탄 주민들 입장에서 니들이 강남도 아니고 뭔데 이런 말 듣는다 생각하면 마찬가지로 기분 나쁠 수 있지 않나요? 아무도 강남은 생각도 안 할 텐데요. 아마도 캐널파크 주민이신 듯한데 동2까지 굳이 안 가고 동1도 거기보단 비싼 곳이 대부분일 것 같은데 물론 앞으로 모를 일입니다만 굳이 동탄과 비교할 필요 자체는 없을 듯 합니다. 둘은 멀어도 너무 먼데요. 아라역 주변에 계속 좋아질 거라 생각합니다. 말 이쁘게 잘하시네. 동네 사람들한테 너무 스스로를 낮게 보지 말자 소리였지 동탄 사람들 보라고 적은 글은 아니었어요. 불편했다면 죄송합니다. 말씀하신 의도 그대로이셨을 것 같은데 쓸데없이 긴 글을 드린 것 같네요. 굳이 지우려니 예의가 아닌 것 같아 그냥 놔둘게요. 남은 연휴 즐겁게 보내시고 성투하세요. 서쪽 라인의 한계라고 봅니다. 인구 유입 증가의 한계. 인구는 늘고 직주 근접은 없고 즉 배드타운. 주제를 알고 비교하고 차이점 얘기하는 거면 전 상관없다고 봐요. 근데 택도 없이 동탄을 잡느니 뭐니 하는 꼴값 떠는 글 보면 한숨 나올 듯. 근데 그런 글이 있던가요? 있으면 링크 좀요. 댓글 좀 쓸어가게. 아니면 단순히 같은 신도시라 타이틀로만 비교하는 거라면 그건 해도 되지 않나요? 동탄이 훨씬 입지 좋고 비싼 거 인정하고 그냥 다 빼고 2기 신도시라는 타이틀로만 비교하는 건 쏘쏘라고 봄요. 솔과 동탄 좋긴 좋더군요. 그냥 어그로입니다. 다른 지역분들 같아요. 102, 103 이러는 것들도 다 어그로 101인 척. 동탄 역세권 9평 12억에서 16억. 그런가요? 저는 책으로 동탄 신도시가 20억까지 올랐다 이런 글을 봤거든요. 근데 현재 9평이 12억에서 16억이라고 합니다. 동탄2 시범지구 9평 9억에서 11억 원대. 동탄1
동인선 공사 중 역세권 국평 8억대, 동탄2 호수상권 국평 8, 9억대, 동탄 중급지 국평 6, 7억대, 동탄2 비역세권 외곽 5억에서 6억, 동탄1 비역세권 외곽 4억에서 5억. 가장 편차가 가장 심한 수도권 신도시가 동탄입니다. 그만큼 신도시 땅덩어리가 넓다는 반증. 지방 재정 자립도 1위 화성시 동탄. 대기업 공장이 경기 동남부에 몰려 있으니 편차는 어쩌면 당연한 겁니다. 아직 1단계가 완성되지 않은 검신 역세권 신축 국평 7, 8억도 대단한 겁니다. 입지면에서는 송도 국제도시보다 검신이 낫습니다. 인천 1티어는 송도, 2티어는 청라, 3티어 검신. 검신은 완성이 안 되었는데 아직 비교는 무리죠. 동탄 정말 좋은데 동탄역만 그렇고 다른 데는 교통이 정말 매우 불편해요. 다른 동탄에서 동탄역 가는데 40분 정도 걸려서 집 앞에서 시외버스 타기 일쑤고 시외버스도 자리 차면 떠나서 출퇴근 시간에 두세 대 보내는 건 일도 아니에요. 동탄역 인근이 넘사벽인 것은 인정인데 동탄역 2km 외 반경은 검단의 거의 모든 단지들이 더 우수하다고 봅니다. 검단은 지하철 반경을 2km 이내 거의 모든 단지들이 들어오기 때문에 동탄보다 편한 것은 맞아요. 그 말씀은 검단에도 똑같이 적용됨을 고려해 주셨으면 합니다. 제가 동탄 사는데 검단에 똑같이 적용이 안 되어요. 역 가는데 40-50분 걸리는 곳이 있나요? 서강급 미경우 지역에서 역까지 이동하려면 마계 인천다운 교통대책을 따져볼 때 수십 분은 소요 예상되네요. 아니요, 지하철역 말하는 거예요. 동탄의 유일한 역이 동탄역이에요. 검단은 역세권이고요. 거의 모든 아파트가요. 동탄의 최단점은 서울로 갈 수 있는 수단이 버스가 거의 유일이거나 역을 타려면 40-50분 소요된다는 점이고 그러 말한 거고 검단에는 포함 안 됩니다. 시장가치 혹은 이용가치가 있는 도시철도는 서울로 직행하는 노선이죠. 인천 1호선은 직행도 아니고 선형이나 역간 거리가 매우 이상해서 제대로 시정가치에 반영도 안 되었잖아요. 그렇다고 동탄처럼 광역버스 노선이 많은 것도 아니고 그렇게 저렴한 가격에 깔끔한 신도시 생활을 누릴 수 있는 건 나름 장점이라고 생각합니다. 제가 말씀드렸듯 동탄역 2km 인근 제외라고 했어요. 출퇴근은 정시성이 생명인데 동탄은 그 외지역은 정시성이 없어 항상 스트레스 받는 동네입니다. 그리고 동탄역 제외 영역이 80% 이상인 만큼 동탄은 불편한 동네입니다. 서울에 직장이 있는 사람들에게는요. 그러나 직주 근접이 되는 만큼 동탄 인근 직업에 있는 사람에게는 천국 같은 곳이죠. 서울러들에겐 검단이 맞습니다. 그리고 공항철도는 GTX라고 봐도 무방하고 마곡 및 9호선 인접 회사 다니는 사람들에게 검단과 동탄에서의 선택지는 검단이 우월합니다. 지하철이 있는 동네, 없는 동네의 비교라 생각하시면 돼요. 동탄에서 서울로 출장하는 현재로는 지옥이라 표현하겠습니다. 지하철 개통하면 마의 8분, 4분이 넘고 9, 10억 간다던 검단 신도시 언제 발동 걸리나요? 일 때문에 신도시란 신도시는 다 가봤고 자주 갑니다. 검단 살지만 검단은 수도권 북부 쪽 외에 남부 서부보다는 살기 안 좋아요. 제가 보기에는 검단 신도시는 청라랑 송도랑 비교하기에도 아직 이제 시작입니다. 시작인데 지금 송도나 청라에 지금
비교 대상이 되고 있습니다. 옛날에 송도 신도시, 청라 신도시는 시작할 때 별로 그렇게 느낌이 없었는데요. 근데 검단 신도시는 시작부터 지금 어깨를 견주려고 하고 있습니다. 그리고 검단 신도시는 호재가 굉장히 많은 신도시입니다. 계속 호재가 계속 생겨날 겁니다. 그래서 앞으로 한 10년 정도 지나서 다시 한번 비교해 보면 송도 청라에 뒤지지 않을 검단 신도시라고 봅니다. 그래서 앞으로 발전 가능성이 굉장히 많고요. 동탄 신도시에 빗대어서 그렇게 떨어질 것도 없다고 저는 봅니다. 그래서 10년 정도 지나면은 동탄 신도시보다 더 좋아질 수도 있는 거죠. 왜냐, 호재가 지금 어마어마하게 많이 뒤에 기다리고 있거든요. 이게 다 발표되면은 얼만큼 발전될지 저도 기대가 됩니다. 시청해 주셔서 감사하고요. 추석 명절 행복하게 보내시길 바랍니다. 여기까지 하겠습니다.